އާދެ، ޝުކުރިއްޔާ. އަޅުން ތިބޭފުޅުންނާ މި ވަގުތު މި ބައްދަލުކޮށްލީ މި ގާފް އަލިފް ގާފް ދާލުގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓުމަށްޓަކާ ބީއެމްއެލުން މިކުރާ ދަތުރުގެ ލައިވް ކަވަރޭޖް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ގާފް އަލިފް ގާފް ދާލުގަ މިވަގުތު އޭޓީއެމްގެ ޚިދުމަތް ނުފެއްޓި ހުރި މި ރަށްތަކުގަ އޭޓީއެމްގެ ޚިދުމަތް މިއަދު ފެށިގެން ދާނެ. އެގޮތުން ގާފް އަލިފް ކޮނޑޭ، ގާފް އަލިފް ކަނޑުހުޅުދޫ، ގާފް ދާލްގެ ފަސް ރަށް ހިމެނޭ. އެގޮތުން ގާފް ދާލް ފިޔޯރީ، ރަތަފަންދޫ، ނަޑެއްލާ، ހޯޑެއްދޫ، މަޑަވެލީގަ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓިގެން ދާނެ. މިވަގުތު އަހަން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ގާފް އަލިފް ކޮނޑޭގަ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ރަސްމިއްޔާތު ވަގުތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ އަދި އެމްޑީ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލްގެ އިސްވެރިން، ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުން، ގައުމީ ބޭންކުގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ކުރިއަށްގެންދާ ޕްރޮޖެކްޓްގެ ދަށުން ގާފް އަލިފް ކޮނޑޭގަ މި ޚިދުމަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތެއް. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގަ ކޮނޑޭ ކައުންސިލްގެ ރައީސަށް އަޅުގަނޑުމެންނާ މުޚާޠަބުކޮށް އެއްޗެއް ވިދާޅުވަން. ކޮނޑޭ ކައުންސިލްގެ ރައީސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޞަލަވާތް ކިޔުން، އަދި ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ޞަލަވާތުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރުން. އައްސަލާމު ޢަލައިކުމް. ކޮންސްޓްރަކްޝަން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެގަންނަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި މިނިސްޓަރ މުއްޠަލިބް އަދި ބޭންކް ސީއީއޯ، އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު މި ހުޅުވިގެންދާ ބޭންކް އޭޓީއެމްގެ ޚިދުމަތަކީ ކޮނޑޭ ރައްޔިތުންނަށް އެކިއެކި ގޮތްގޮތުން ފަސޭހަވެގެންދާނެ ޚިދުމަތެއް. އެއީ ކުރިން އަޅުގަނޑުމެން މި އޭޓީއެމްގެ ޚިދުމަތް ނެތްއިރު އުޅެންޖެހޭ ހާލަކީ ކައިރީގެ ރަށްރަށަށް ކާޑު ހިފައިގެން ނަގަން ދާން މި ޖެހެނީ. ދެން އޭގެ ފަހުން މި އައީ ފިހާރައެއްގެ ކޭޝް މެޝިނެއް ބަހައްޓައިގެން އެ ޚިދުމަތް ލިބެމުންދޭ. އޭގެ ތެރެއިން ވެސް ދިމާވާ މައްސަލައަކީ ރައްޔިތު މީހާ ބޭނުންވާ ވަގުތު، ބޭނުންވާ ވަރަށް ލާރި ކޮޅު ނުލިބޭތީ މައްސަލަތައް ވެސް ދިމާވޭ. އެގޮތުން މި ސަރުކާރުން ރަށްރަށުގެ އޭޓީއެމް ބަހައްޓަން ފެއްޓި މަސައްކަތުގަ ކޮނޑޭގެ އޭޓީއެމް މަސައްކަތަކީ މީގެ 2 އަހަރު ކުރިން ފެށިފައި މަސައްކަތެއް. ދެން މި އަހަރު ނިމި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަޅުގަނޑުމެން ކޮނޑެއަށް ވަޑައިގެން ދަތުރުގަ އަޅުގަނޑުމެން އޭޓީއެމްގެ ޚިދުމަތް ވާހަކަ ފާހަގަކޮށްފަ ވާނީ. އެގޮތުން ރައީސް ވިދާޅުވެފައިވަނީ ކޮނޑޭގެ ވެސް އޭޓީއެމް ގާއިމުވެގެން ދާނެ. ދެން އަޅުގަނޑު އޭޓީއެމްގެ ކަންތައްތައް އަޅުގަނޑު ރައީސް އޮފީހު ތެރެއިންނާ އަދި ބޭންކް ތެރެއިން ވެސް އަޅުގަނޑު ޑެއިލީ ވެސް މަންތްލީ ވެސް އަޅުގަނޑު ބަލަމުން ދަން އަބަދުވެސް އޭޓީއެމްގެ ޚިދުމަތް ލިބޭ ފެއްޓޭނެ ދުވަހަކަށް. އެގޮތުން އަޅުގަނޑު މާލޭގަ ހުއްޓާ ފުރަތަމަ އޭޓީއެމް ހިފައިގެން ކޮނޑެއަށް އައީ. ދެން އޭރު އަޅުގަނޑު ނެތަސް އޭޓީއެމްގެ ކަންތައްތައް ކުރިއަށް ގެންދަވުމުގަ އަޅުގަނޑުގެ ޓީމު ފުރިހަމަ އެއްބާރުލުން ދީފައިވަނީ. އޭގެ އިތުރަށް ވެސް ދެން ވެސް އެ ހަފްތާ ތެރޭގަ އޭޓީއެމް ހުޅުވާނެ ކަމުގެ މަސައްކަތްކޮށް، އެންމެ އަވަހަށް މަސައްކަތް ނިންމާލި ރަށަކަށް ވެސް ކޮނޑޭ ވާނެ. އެގޮތުން އަޅުގަނޑުމެން ކައުންސިލް އަބަދުވެސް އޮންނާނީ އެ ސަރުކާރާ އެއްކޮށް، ސަރުކާރުން އެދޭ ގޮތަކަށް ރައްޔިތުންގެ މަސައްކަތް ކުރިއަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިއަދު މި އޭޓީއެމް ހުޅުވިގެން ދާތީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ސަރުކާރުގެ މި މަސައްކަތުގެ ބައިވެރިވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު. ޚާއްޞަކޮށް އޭޓީއެމް ކަންތައްތަކުގަ އަޅުގަނޑާ މުއާމަލާތުކޮށް ކުރެއްވި ބޭންކުގެ ޓީމަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ މާތް ﷲ ބަރަކާތް ލެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، ދެން މިއޮތީ މިރަށުގަ އޭޓީއެމް އިފްތިތާޙު ކުރުން. މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވަނީ ކޮންސްޓްރަކްޝަން، ހައުސިން އިންފްރާސްޓްރަކްޗަރ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް. އާދެ، ދެން މި ހަފްލާގަ އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ކޮނޑޭ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދިވަޑައިގެން އަޅުގަނޑު މިނިސްޓަރގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިހާ ހިސާބުން މި ހަފްލާ ނިމިގެންދިޔަ. ވަޑައިގެން ތިބި ބޭފުޅުންނަށް އަނެއްކާވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވަޑައިގެން ދެއްވީތީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ކޮނޑޭގަ ބީއެމްއެލްގެ ޚިދުމަތް މި ފެއްޓިގެން ދިޔަ ރަސްމިއްޔާތު ބޭފުޅުންނާ ހިސާބަށް ވަގުތު މި ގެނެސްދެނީ. ކުރިއަށްވެސް ހަމަ ގާފް އަލިފްގެ އިތުރު ރަށުގަ އަދި ގާފް ދާލްގެ އިތުރު ރަށްތަކުގަ ބީއެމްއެލްގެ ޚިދުމަތް ނުވަތަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެއްޓުމުގެ ރަސްމިއްޔާތު ބޭފުޅުންނާ ހިސާބަށް ވަގުތު ގެނެސްދޭނަން. އިތުރުން ކަންބޮޑުވުންތަކަށް ހައްލު ލިބޭ ގޮތަށް މީޑިއާ ބިލަށް ބަންޑާރަ ނާއިބުގެ އޮފީހުން 14 އިސްލާހެއް ހުށަހެޅި ޚަބަރުގެ ތަފްސީލް ވެސް މިގަޑީގެ ޚަބަރު.